퀴즈. 개구쟁이 토마스? 기침, 콧물이 나요. 아치! 아치! 어머? 토마스, 재채기 하네? 괜찮아? 네, 괜찮아요. 코가 간지러워서요. 아치! 재채기 할 때는 고개를 돌리고 해야지. 잠깐만. 네. 아치! 토마스, 뭐 하는 거예요? 엄마한테 식빵 주려고요. 안 돼요. 왜요? 금방 재채기를 한 손인걸요. 재채기를 통해서 몸 밖으로 나온 세균이랑 바이러스가 묻었을 거예요. 손에 묻은 세균이랑 바이러스가 식빵에 묻어서 엄마 입속으로 들어간다고 생각해보세요. 안 돼요! 엄마도 병에 걸릴 수 있어요! 맞아요. 그럼 어떡해요? 다른 사람에게 바이러스를 옮기지 않으려면 마스크를 꼭 써야 해요. 마스크가 지금 없는데요? 그럼 손에 묻은 바이러스가 감염되기 쉬우니까 손으로 입을 가리지 않고 소매나 손수건을 사용하는 것이 좋겠어요. 에치! 이렇게요? 잘했어요, 토마스. 토마스! 케빈, 재채기 할 때는 소매로 가려야지. 바이러스가 옮는다고. 갑자기 재채기가 나와서 미안해. 케빈, 마스크를 해. 자! 그럼 바이러스가 마스크를 뚫지 못해. 아, 고마워, 토마스. 우리 모래놀이 하러 가자. 같이 가. 여러분, 손은 항상 깨끗하게 씻고 재채기나 기침이 나올 때는 소매로 코와 입을 막거나 마스크를 쓰는 것이 좋아요. 예방주사 맞는 것도 잊지 마세요. 그래야 건강하게 신나게 뛰어놀 수 있으니까요. 좋아요 꾹, 구독도 꾹꾹 눌러주세요.